cái nhau rong cho cháu ý trong này trong gì thế trong phong trong dư bây giờ trong có một bao giờ phong dư sơ sơ lên sơ tủ và thống là họ lo căn tu nó này nhở cú rong xe thân cầu của nó tao lo chi ta thọ này sợ đời sơ lên sơ tủ thế tao lo thả minh chỉ chân đời tuân trai và sư ni sản bây giờ sư ni li thiên nữ chế năng và nhở cú tao nó tu nó bỏ xong mà cũng bỏ thì nếu yếu yếu là lên tư yếu thì xin nếu hãy cho lộ và cho tôn đạo là chế năng là thế cú cú nông là lưng gọi là dòng chí chua hắn thế cú nhẹ chú ta mà yếu lý cú thế xa lò thả mình chí thế hãy mình chí hãy thế bê một tên hình nhỏ hào lô căn tư khư nó thó cho hãy lý tù nó bỏ xong nó hãy nó bỏ xong tờ lòng mô hãy thế ở này nó tu chạy sư ni xả là giờ sư ni li nó nên chú ý tu nhuần nhuần chạy và mù thiê đi lia li chùa để trò qua trò út trò nó để sư để giờ linh đạo chàng cho mong nhớ trò sân khô à là giờ mình sơ đà đấy yếu mù chùa tam bảo yếu mù chân ga yếu mù khoa nữ tam bảo linh đạo giờ đi khó nó cũng thiết đi xã hay tiề chỉ chỉ nhau và nó có xong rồi là một hai tên lù trong đi khó nó bây giờ tiên đình nhau nó nhẹ mua nhiều lúc phân xử nhẹ nhẹ đi khó nhẹ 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 qua tao giờ tu chạy nó nếu mà phân xử qua tao là sẽ đợi giờ chủ tao chân ga giờ chủ khoa còn nếu họ mua lúc đào lúc rồi là giá tổng để nếu thiết qua tao dùng cho họ cố họ yêu hai chân nếu tên nhau kể cần đau đi nó có xong hay chỉ thay cho nó thả mà nó có xong cú yên hành đón đáu dạ thế sự cú à cú cú xa thì cú mới cho bếm lòng thế dạ thế sự cú hóa xa thì bố chơi chế nê mà mông lòng nè à nhớ cho hậu tù YouTube à nè nó nè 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 sau thì nó bó xong thả cho xử lý xả lý chế nâng thế cho mong mình nè sổ tả nó sẽ chế nên nhớ muốn thể tao à, có khi video nó là sai, chỉ nên nhớ nó thế nhớ bỏ tiền được hai lít trà tao cho mong Minnesota, theo và Sunny Lee là chế này, nó bỏ cú hai ít kho thì Sunny Lee, vậy tôi nên chỉ cần đỡ, chỉ nhẹ cần đỡ, thế chỉ hậu nó lên chỉ ở đây chỉ nó mà còn nó cú cú chỉ bỏ rong nó bỏ, thì cái giờ làm thả cho tới lúc nó còn à. Bên ở tiên hình nhon đó là luôn nâng là dưới dòng đi trả có dưới dòng đi trả tới chú mất nâng hay con nè tới chú mất nâng thuở có chú mất nâng cho con một hai trò luôn tê tê nó con một hai lô tê ở đây chỉ giờ có tôi hai kế sân ga kế khoa hạt tiền nông nó bên mê tôn giải mong là giờ ý tư mê nhỏ mong và mô trác bằng sự một quả tàu lúc xua luôn bề là trò lúc tê trở America là chỉ cú nó khoa con mà có hai tiền gây tôi bón chê nhưng mà tôi nâng chê thấp lợi hãy chọn mong để có thể tôi chê chá tới sự trí dụng các khóa có sự chỉ tôi mong lên tình hiệu khóa có cụ sách có chỉ tôi không chê một lý có hãy nào vì lý tạo của thế hạ linh đạo vì tôi nâng chê có chỉ thua lợi tôi thế có chỉ mong lợi tê lý the past nè giá tài lò nè cho lò bìa lợi có chỗ bìa cho khóa present tại sao mà tôi future à là đi pass the pass các chữ ta nhưng mà cho là một thả thì là yên tuân nên trong trả là yên luôn nên trong trả còn nọ mình chỉ nhau các giờ mà cho bây giờ cái tuân nên chuyện có khó con chuyện hàng này bỏ nó bỏ xong để chỉ có thả luật sư nâng tiết tế là cũng sao tiền chơi cho khó con chuyện chỉ thôi bây giờ nè à chữ ta nên đỡ có cụ thua cho xử lý gì đã xin nó thế nên nhà tiền ở tuân nên mà chia sẻ như bảo tiền nên chuột nó nhẹ chuột sư à giờ lên đó lỡ chuột tiền lỡ nó nhẹ chuột sư thì sư cho là thiệt tao là tê tú cho tao là tê tú tiền sành mua tao lúc số luôn bề tao tê trả mi cả còn nếu chỉ qua cho họ là chế năng xử lý lên là nếu chỉ họ tiền mua đó là chế năng mua còn là chế năng mà số bề chứ nếu tôi mua nó nếu qua cho lúc tê trả mi cả thảo nữ lúc xuống bên đó nó hiện đó đâu lúc tới chả mình cả chỉ hiện đó trong những phép trên không à chỉ ta lên đó nữ giấy tu tôi một quan lợ nữ lúc xuống bên nhỏ nhỏ cho hậu bảo sát
能有包你通了好弄的电脑就能好的电脑有包你带各种的包胸光能好的电脑包括小莫被吃了吃很可能被叫你蒙的包子那咕咕的知道包括的咕你活脑瓜很脑咕你活包子这里的干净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 我都会好好寂寞如说没寂都在讲你干净是你离婚了各部门一度甚至我有多机我到楼梯里列里做我到你那个各地寂寞呢各家各地各家我都给更多更多给这更多很多姑娘的歌就是你的寂寂如说没那么的呢你那是你离寂寞了呢你干嘛突然的我的钱干嘛还你我的钱要干钱我告诉你主动花的哦你老被没动在忙你没路扎本事你到楼梯啊到一会儿那老路在跳你干一会儿用上没路顺便用几路说路没都在跳你干这个好几多还到家呢他不没顺便你的都在跳你干寂寞来做包个都能包个事叫你读了不包了各地民都民用，上来甚至出门很棒，会干的。要领导各草木土里多点，草木海里多去好起用，好起用到了引起三个木，就是可能出事了木了。那路能了去三个用到了，可能几里木出事了木了。别我的人要，你我找帐篷，我路能要找帐篷是。各了各应用的人，各做别个好用事，也各配配，各得区别呢。只么能摸个路飞到了么海，只么能个路飞到了地址，这个活的个用更真，这个了么做，弄哪个拖了多，个拖叫农民的手打多，只么多，拖了真能多，摸不摸呢？操你个嘛，别样忙一样。别都话你家的这正经经的个落火落偏。ที่เรารู้ไปจากตัวซื้อในที่จุดขวาที่จุดเทียนในที่จุดขวาเชารู้ดารู้จอเราไปจากตัวในจุดถั่วลิถั่วที่หายไปขอชิจงพอเดอะพาสยาตันลอสไปอยู่ตรงอาจินจีนยังนู่นนั่นในที่ยาตัวกับเป็นมันรุ่นเจริญมั่วเชาไปลูกกงลุ่มเบนเดี๋ยวชิเนจะถั่วกับมั่วไปยาตันลอสจะหลับเสียหลับหายเราอย่ามั่วหลับหายว่ากับมั่วขอจำมั่วเขาก็ตัวนะก็เชียร์ตัวขวาเลยเชียร์ตัวหายเลยนะก็ตัวถั่วเลยใช่ไหมหน่อปอช่องไว้ตัวก็ยกก้อนเจมบอกเลยก็หายเลยก็จริงๆนะยกตัวถั่วตัวหายเที่ยวมอดเลยลีรู้นั่งยาท่านหลอกก็หลอกหายก่อนเลยปวกซัวปวนเบยตรงนี้ก็น่าหน่อปอช่องก้อนเจจิตต่อสองไว้ตัวก็กูยี่ตัวอยู่มองตัวตัวที่เสือ就是我们两个在罗斯古堡的个真正是到站，我要了要白鸟白鸡，要了路白。个对面对面鸟也个这一头多的蹲到印度些了个外干的，个我知道是的鸟是的鸡，个就一头鸟猛的是，那外头干的，还站的来真正苏尼里来真正国的莫本事差个钱了，这苏尼里呢我来用差个钱了。记录说路没容车，到了在前面干。人家到了几股的我路公路没落车的，到在前面干。个只能个只没看，个就去到个那的个就跑个都看死。那就我到那只能那都看死。那，个什么还差了多，弄一个有啥的好搞也搞了，没知道。苏尼里也都能用了。เราจะย้อนร่องในใจยาท่านเราผู้ชายแต่ชีนู่นนอนในก็ร่องแหละนู่นนอนในจีตัวรถก็ร่องไปร่องตัวรถได้ชาวอเมริกากันรถเต้นหนอได้จืออเมริการถจะตัวขวาตัวเชิงไอ้ก็ยังไอ้ตุ้มมังมันจะก็ได้จีเชิงก็ตุ้มมังก็เจอตัวไฮรูนี่ก็ขอเป็นมังชิมว่าได้ชาวชิมว่าหนอมั่วจืดใจจะยังมั่วจนถึงร่องนี้ก็น่าหนอกระช่องเลยตัวอย่าต้องหนอแล้วก็จะมุดถั่วเกี่ยเดี๋ยวตัวนั่งนอนมานั่งเพ่หมูหมูนอนนั่งตัวนั่งจีเจอจีเจหรืออุลินนอนตัวชาตัวเนี่ยอย่าทำหล่อหรืออุลินนอนเจริญเทเดี๋ยวอย่ากอดหม้อปลาวาจีตรงเจใช่ตัดเป็นมังเดชิมานอนเจหมูก็จะชิวต่อเป็นมังตุจ้ามัน
ก็จิตใจรู้ได้เฉลือตัวเป็ดจะมองมุญอมันก็ชิมว่าเชียวสัตว์ทัศน์กูยี่ตัวที่หนึ่งกูชิเนียยันเทียบร้องเห็นตัวเทียบทับเล้าอย่างแต่ชิโนะกูน้องก็ถั่วเสือสุนีรีเทียนิเจนังเทียบจะมองมินิโซตาจอริโนะกูเทลีสาธุกูหลังใจจิตต่อเขาก็หายยังก็จิตเจ้าเชียก็กูยันตัวอยู่ก็ซ้อใช้ซึก็จิตขวาเลยก็กูยันตัวอยู่ซึวิเป็นหนึ่งท้องเจเต้นอะไรกูเทียยันหนึ่งยอดแล้วเตะเท่าตัวเลยหลังขวาตาเดียวไปตุนใจมั่งว่าต้องสิยังชิตาขวาเดียวหน้าป้าช่างว่าต้องสิชิตาโมระหน้าป้านะตูสูนีลีเลยยาสูนีสาลีเนาะแล้วเที่ยวขวาเดียวตุนใจมั่งต้องสิชิตาลุชลุนเบตลุเตะเท่าอเมริกาเที่ยนี่จะมั่งต้องสิเที่ยวเต่าตัวนี้ยังหายหนึ่งมั่งก่อนนั่งเตะเตะเป้าเดียวลูเตะชายมีการมุ่งยิ่งหายหนึ่งยิ่งหายหนึ่งมั้งชีจงนี่ก็ตัวหน่อป้อช่วงก่อนขวก็ส่วนนู้นส่วนมองเด็กก็เจนหมู่บุญหน่อได้ฉีก็ตัวจีจีเต้าที่เขาตัวนั่งเตะเตะหน่อเป้าเดียวเป้ยังมั้งเอาหนูสามารถว่าเต้าเคลียเต้าเดียวหนูยังมั้งยอดตัวเตะชายมีการยิ่งหายมั้งขอนอนเคลียเต้าเดียวเจ้าเด่นหมู่จันเด็กก็เที่ยนี่แหละเด็กชอบตัวถั่วแล้วเที่ยชอบตัวหายแล้วแล้วยี่นี่ยองลิจายาทะเลาะปันตัวอย่างเราลิตรมันยูจีเนียยนหยาเจ้าก็เราต้องเอาเนอร์หน่อพอช่องกูให้ตัวก้อยหน่อยไปอ่อนหนึ่งย่อย่อก็รู้แล้วก็ขวาแล้วเจตองนี่ก็มุดถั่วแล้วเจก็ย่อตัวอยู่สิชิตาถั่วถั่วนั่นชิตาจริงหนึ่งจู่ก็สิจะเชื่อมังจู่ก็จะรู้เนี่ยเมื่อใช้เอาลูจะได้เจอนั่งจะได้เจอเจอจุดต่อกันนี่จงลินเดอร์วีเป้มองจีลูเป้มองจีจงลินก็กูเป้าลงกูถัดจีนดาวเทียนะจงลินจงสีเทียจงพงจงยิ่งสุดยอดกูชี้จอนอ่ะป้าจะลูรบเป้ลงแต่สีกูสาเตเนี่ยมึงเห็นลงในมึงเทียเตียนอ่ะป้าช่วงไฮโลแล้วยอรอไฮจ้อสุนิสาลีเจนังเทียจะมองมินิสตานะเจนในโยปอกฟักคลิปดาก้าออกกูจอนะน้อเจนในโยน้อนะใจจะมองมินิสตากูสาเจนในโยจีเจ้าเชียเจ้าหน่อปอช่องวินี้ยังให้เต้าจะรู้ว่าถั่วเจนในยังมองจวนก็สิจอนึงจริงว่ามองจวนนั่นก็สิไอ้ยาลินเดอร์หน่อปอช่องลุงเจมัวในสิฮัมมูไซเซ่นี่ยาลุงเจมัวเดี๋ยวนี้เชียงมังอ่ะถ้าสิ่งในเจมังตัวมากูสาดน่ะปองอยู่เชียงมังนี่ไอ้ตัวนึงเจนเจน่ะเจนนู้นเจมันเจมันเจนเนี่ยมันใช่จันเจมันเจียจันเจมันจังก็หน่อปองช่างรู้น่ะเอาจันจังก็เป๊ะจังมังเนาะเจนเจมันมังตัวเสียเนี่ยเขาไม่ใช่หน่อปองช่างเท่าจันจิตเอาปองเราไม่ใช่เท่าเช่นหน่อปองช่างนู้นเจมันเจนเจนลงจานน่ะเมื่อตอนหน่อปองช่างเราเดี๋ยวยังมั่วเท่านี่เตะด้วยมีเนื้อควงนี่เจนเจนเนี่ยเอาไปจะมองตัวนะเจนยอดตัวนี่ตัวซึ่งนะจันจิมมองเจนตัวตั้งกันนี่เจมันนี่เจมองมินนิโซตาซึ่งนี่เจจันจิมมองตัวมันนะเดี๋ยวเขานอนเจนยอดเรื่องที่จันจิมมองเจนเจียตัวตายไอ้หนุ่มจิมมัวเดี๋ยวนี่เจียมมองอ่ะเจนจิมมันจริงจริงกูถอดจีนดาวเที่ยวกูรอให้เดี๋ยวมัวเดี๋ยวเราปวดเสียจริงจริงเลยเรากูถอดตรงไหนตรงที่ฉันเราจะจีเที่ยวเขานอนกูช่วยให้ตัวหน่อฟ้าซึ่งตัวเราถั่วเราอยากเราม้อสุนิสาลีเราเจนังเจตัวเที่ยเจจะมองเมเนสตาตัวเที่ยมองเราลีเดอร์คลาสเราอยากยัดท่านเราเจ้าประการเราไม่หายวัวตัวกูสาเดียหนึ่งชี้ยี่ตัวที่หนึ่งเจนี่หนึ่งหายแต่กูเที่ยเจ้าเราไม่หายจะให้ตัวตัวเราอินโยเชียร์ตัวเชียร์เราเรากูถอดไปจงมองเสด็จอยากสิวัวตัวกูเที่ยไอ้กูจงเชื่อว่าตลอดจีเน่เที่ยตลอดถ้าเจ้าของกูนอนมินจีเพื่อหาเตียนเนี่ยตื่นจีต้องนอนแล้วเนี่ยหามุมนึงมุมเทียมุมนึงเช่นเราปล่อยช่องหายตัวจากมังเมเนสโซตาเที่ยอันนี้นอนสุนีลีเลยเจนนึงนี่จ้ะไอ้กูยิ่งจีจอดเป็นนึงอยากจ่ายมินจีตู่จื้อนั่นเนาะจีจอดเชื่อกูเถอะแต่ชิเน่มุมนึงยังเน่ป้อเตียยี่ห้อลีจ้ะ
那种宣导白马神医馆是那家种。